ดงดานป่ากว้าง ก็ปะใส่กวางลูกอ่อน พงเกิดก่อน 7 วัน ก๋ำลังปั๋นและป้อนนมลูกอ่อนอยู่บ่นาน เจ้ากุมารยอดสร้อย หันกวางน้อยกับต๋า มีตัณหาใคร่ได้ นำเมือไว้เวียงใจ๋ จึงเตียวไวป่าวร้อง หื้อปวกป้องตังหลาย ตังยายเป๋นถ้อย ยับกวางลูกน้อย ดงตันเขาก็เร็วปันตอบปากเข้าต้อมเข้า พร้อมกับเจ้ากุมารกลางดงดานไวว่อง วิทย์ออกจ้องพระหนี วิทย์ออกจ้องพระหนี ข้ามนาทีบ่จ๊า อยู่ฝั่งก้ำนาคงคา เหลียวหลังมาผ่อค่อย ปัดพรากลูกน้อยของต๋น เลยเมาวนปั่นกว้าง ส่วนกวางลูกอ่อนหลงอยู่บ่อนดงตัน ปี๋เดือนวันจวบค่อย จึงปะใส่แม่มันในดงตันป่าไม้ เป๋นตุ๊กข์ไร้หมองผ่าน ส่วนเจ้ากุมารบุญหนา บ่กึ๊ดหาตางบาปอันกล้าหยาบนานา มีตัณหาใคร่ได้กวางตั๋วใหญ่ดงไพรมาเลี้ยง ใส้ต้องสูญบาปต่อจ๋นบ่ขาด หื้อไม่หมาดกังวลเกิดเป๋นคนเป๋นเปรตเวียนว่ายในเขตสงสาร ลางทีก็ผ่านไปเกิดเอาก๋ำเนิดเป๋นสัตว์ หื้อต้านมัดบุบตี๋จับ ลางทีก็ไปเกิดเอาก๋ำเนิดเป๋นคน มีตั๋วต๋นผังร้าย กรรมมาตอบส้ายต่อจ๋นเกิดเป๋นคนก็ตุ๊กข์ยาก เข้าของพรากลาหนี จับลางทีลงสู่ในตี้อยู่อบายเป๋นตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวัน กรรมตันจ่องห้อยปางสู้ซ้อย จาตินี้บาปบ่ลี้หนีหาย เกิดเป๋นจายก๋ำพร้า สุรินทะกุมาร อยู่ดงดานป่ากว้าง ย้อนกรรมสร้างปางก่อนมาไล่ต้อนต่อจ๋น ได้มาปัดพรากต๋นแม่เจ้าในป่าเส้าดงนา หื้อโศกาไหม้เดือด เป๋นตุ๊กข์ไร้คืนวันนั้นแลนา เรื่องของมัน ตี้สุรินทะกุมารได้ปัดพรากกั๋นตึงแม่ ก็เพราะว่าบาปกรรมจาติก่อนปางหลัง ตี้ได้ไปแอ่วป่า ไปปะใส่กวางแม่ลูกอ่อน กวางแม่ลูกอ่อนก่ำลังเอานมหื้อลูกมันกิ๋น เห็นเนาะ สุรินทะกุมารก็บอกหื้อข้าทาสบริวารปากั๋นโอบล้อมกวาง เปื้อจะจับยับเอามันไปไว้ในเมือง นี่ว่าอย่างนั้น กวางมันก็สะดุ้งตกใจ๋ภัยมาหาเอี่ยเนาะ มันก็ลุกวิ่ง ทีนี้มันปัดใจ๋ลืมไปก่า ลูกเฮาโลเอียก่าเนาะ เผื่อวิ่งไปข้ามแม่น้ำไปอยู่ฝั่งปู๊นแล้ว กึ๊ดหาลูก เฮาล่นละลูกเฮา ลูกเฮาก็บ่ลังจะต๋ายเหียก้า เขาจับยับได้เหียก้าจะใดเนาะ ทีนี้ลูกมันก็วิ่งเหมือนกั๋น แต่วิ่งบ่ตันแม่มัน มันก็เลยหลงเข้าไปในป่า ป่าหนาป่าใหญ่นี่เนาะ หมู่ตี้ไล่มันนั่นก็บ่ตันหันมัน เพราะว่ามัวไปไล่แม่มันเอกอะ บ่เมิงลูกมัน ลูกมันก็เลยปัดพรากกั๋นตึงแม่มัน เออ เอ้ย อยู่ในป่าคนเดียวเองเนาะ แม่มันก็บ่จ้างเยียะจาใดจะปิ๊กมาแถมก็ เขาก็อยู่หั้นอยู่นี่ก่ะ เขาก็กั๋วต๋ายอะเนาะ เออ อันนี้ก็เป๋นเรื่องอย่างเนี้ย ก็เลยกำอันนั้นมาตอบซ้ายว่ะ ได้ปัดพรากกั๋นตึงแม่อี้ว่ะ เออ เพราะฉะนั้นญาติโยมตังหลาย ใผจะไปกล้าทำบาปทำกรรมอะหยังเน่อ เออ นะ โอ้ หลายเจ้นหลายจาติ ก็ยังมาตอบมานี่กั๋นอยู่เนาะ อ้าว ฟังกั๋นต่อไป เตสะมาเหตุนั้นไส้ คนน้อยใหญ่ญิงจายกำตังหลาย ใผก็ย่อมติดต่อยาวไก๋ ติดเฮาไปกู้จาติ บ่เว้นขาดเวรกรรม ควรผายผันก่อสร้าง ผลบุญกว้างเอาไว้ กำหม่นไหม้ตังหลาย อย่าใจ๋หมายจื้นสู้ ควรเตียวอยู่กองธรรม อย่ากระทำบาปไว้ เปื้อเลี้ยงไส้ของตั๋ว ใจ๋เมามัวกลิ้งกิ่งข้อง ในแห่งห้องตัณหา เตี้ยงจักปาหื้อได้ตกต่ำใต้อเวจี ส่วนกรรมดีนั้นไส้ ใผก็ไว้มากหลาย จักสบายเตี้ยงเต๊า บ่โศกเศร้าเคืองขี พยาธิหนีหายขาด บ่มาปาดก๋านยา กั๋นไกลกล้าลาพราก ดับจิตจากเมืองคน เตี้ยงเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองบน กั๋นบุญต๋นแก่กล้า เตี้ยงว่ายหน้าไปรอดเวียงแก้วยอดเนรปาน ก็มีหั้นแลนา โส โพธิสัตโต อันว่าโพธิสัตว์หนุ่มเนากัลลา ป้อเจ้าฤๅษี เข้าดงหลีเถื่อนท้อง บุบุ่นต้องดงเขียว ตั๋วคนเดียวเดินดันเถื่อน บ่มีเปื้อนสหาย สัตว์ร้ายหลายมวลหมู่ อันมีอยู่ดงตัน กั๋นเขาหันเจ้ามา ต่างก็ปากั๋นผ่อ บ่ร้ายต่อสักต๋น หนอ ตัสสะ ผลบุญใหญ่ดั้น ป่าไม้ดงไพร กั๋นค่ำไหนก็นอนหั้น แจ้งแล้วก็ดันดงดำ เตวดานำจี้จ้อง หื้อเตียวต้องผายผัน ได้ 3 วันจอบไขว้ ก็ปะใส่หัตถี ตั๋วอ้วนนาผีผ่องแผ้ว เป๋นจ๊างเผือกแก้วงางอน ตั๋วขาวปอนสะอาด ก้อยย้ายบาทนามาหา หนอ พุทธาบุญกว้าง กั๋นหันจ๊างดงดำ ก็ยอมือตำกราบไหว้ ซึ่งป้อไท้ฤๅษี แล้วก็สวดมนต์ดีบ่เศร้า อันป้อเจ้าสอนปั๋น จ๊างดงตันตั๋วกล้า หันเจ้าหนอลานั่งอยู่ ก็ยื่นงวงสู่เรียวปาน คุเข่ามันน้อมไหว้ ซึ่งเจ้าหนอไท้กุมาร แล้วก็จะขานตันต่อ ยังเจ้าน้อยหนอบุญนา ว่าลุกไหนมาต่างเตศ อยู่ด้าวเขตเมืองใด อยู่ตี้ไก๋หรือว่าใก้ จักไปไหนดันสอด จึ่งมารอดดงตัน ขอไขปั๋นกล่าวอู้ หื้อเฮาฮู้ต๋ามมีแด่เต๊อะ เดินเข้าป่ากว้างดงเขียว ก็ไปปะใส่จ๊างเผือกแก้วงางอน จ๊างก็ถาม แต่ก่อนนี่คนกับสัตว์อู้กั๋นฮู้เรื่องเนาะ คนก็ฮู้กำสัตว์ กำสัตว์เนาะ สัตว์ก็ฮู้กำคน จ๊างก็ถามว่าลุกตี้ไหนมา จะไปตี้ไหน มีธุระปะปังอันใดเนาะ ถามเจ้าสุรินทกุมารนะ จ๊างเป๋นผู้ถาม เมื่อนั้นเจ้าสุรินทกุมารจึงจ๋าขานตานเล่าตั้งแต่เก๊าสุดปลาย หื้อจ๊างปังปายได้ฮู้แจ้งไขว้จุประก๋าน กั๋นเจ้ากุมารกล่าวแล้ว จ๊างเผือกแก้วดงนา จึงใค่จ๋าต่อถ้อยว่ากั๋นเจ้ายอดสร้อยจักไปหาแม่ไท้สายต๋า จุงดั้นดงนาซื่อหน้า ขี่คอข้าอย่าจ๊า ข้าจักกว่านำไป ส่งเจ้าหน่อไท้บุญมีเข้า ข้ามนตรีห้อมห้วย บุญป่ากล้วยอึกหนา ปูนป่าคาป่าหญ้า หื้อเจ้าหน่อล่าไปดี ส่วนเจ้าบุญมีหน่อน้อย ก็ตอบถ้อยจ๋าไขว่า เฮาอุ่นใจ๋หลายหลาก อันต้านหากกะลูคุณนา จักปาเฮารานี้ เตียวสอดส่งไปรอดกำนา ปูนป่าหญ้าดงไพร จุ่งเอาใจ๋ต้านว่าแด่เต๊อะ กั๋นมหาสัตว์เจ้ากล่าวแล้ว ก็ขี่จ๊างแก้วไปสาน จ๊างดงดานตั๋วอาจก็ย้ายบาดเดินจร เข้าดงดอนป่าไม้ไต่ดอยใหญ่หินผา ข้ามมาดงนาป่าใหญ่บ่เนิ่นจ๊าเหิงนั้น ก็เถิงสถานแม่น้ำไหลจากถ้ำดอยผา เป๋นสายมาละลาด จ๊างตั๋วอาจไปสาน จึงจ๋าขานต้านเล่ากับหน่อเจ้าบุญนา ว่าบัดนี้นา ตูข้าส่งเจ้าหน่อล่าบุญมี เถิงนาตี้กว้างใหญ่ กั๋นข้ามไปไปนา บ่เนิ่นจ๊านำนา จักหันศาลาเลือละสี ศีลบดีข้าเจ้า ข้านี้เล่าก็ขอลา เจ้าบุญนาคืนสู่ในตี้อยู่ดงดาน ขอเจ้ากุมารหน่อเน่า ดันนาป่าเศร้าดงลี สวัสดีข้าเจ้า ตราบต่อเต้าสมหมายแด่เต๊อะ จ๊างก็เลยอาสาไปส่ง หื้อเจ้าจันทะกุมารขึ้นขี่คอ และจ๊างก็เดินไปส่ง จ๋นเถิงตางดี แล้วก็บอกหื้อเจ้าจันทะกุมารว่า เดินไปแถมหน้อยก็จะมีศาลา เป๋นตี้อยู่ของฤๅษี แหมฤๅษีอะเนาะ หื้อเจ้าเข้าไป เนี่ย เป๋นตี้อยู่ของเจ้าฤๅษี ศีลบ่หนีข้าเจ้า จ๊างก็เลยขอลาเจ้าบุญหนาคืนสู่ยังตี้อยู่ดงดาน อันเนี้ยเปิ้นว่าคนมีบุญเนาะ มันย่อมมีอะหยังมาก้ำสมปาน มาจ้วยเหลือ ก็ บ่าเดี่ยวนี้จ๊างมาส่งจันทะกุมารแล้วก็ปิ๊กคืนเข้าสู่ดงดานป่าไม้ในตี้อยู่ของตนต่อไปเนี่ยเนาะ ว่าอั้นแล้วจ๊างเผือกแก้วตั๋วดีก็ลาหนีคืนสู่ในตี้อยู่แห่งมันก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงยังเจ้าฤๅษีต๋นนึ่งไส้อยู่ป่าไม้ดงรี มีศีลดีเลิศแล้วอยู่ถ้ำแก้วกูดี เมินหลายปี๋จวบไขว้ มีจื้อว่า ทุกุละละสี เมตต๋ามีมากกว้าง เล้งก็สร้างสมปาน ปารมีญาณแก่กล้า สัตว์ถ้วนหน้าดงหนา บ่หิงสากล้าหยาบ บ่คำราบมาเบียนกั๋น ต่างก็สุขผันจื้นจ้อย บ่ต่ำก้อยหมองขี ย้อนวรสีบุญใหญ่ เมตต๋าใคว่ดงดานอยู่ ต่อมาบ่นานแต๊ไส้ ยังมีแม่งัวใหญ่หนำหนา หากมีจื้อว่าอุสุภราช ตั๋วงามอาจขาวใส มันอาศัยจิ่มข้างนอกถ้ำกว้างฤๅษี เหตุวิบากมีแต่ก่อนมาไล่ต้อนแม่งัวหื้อปาโล ชอบสู้หลงเข้าสู่อาณากามตัณหา จักจ่องหื้อตกป่องไปลูน หลงกามกุลจ้าใจ๊ มันอาศัยบ่ขาด ซึ่งฤๅษีย้ายบาดหนักเบา ปีติเมาเกิดต้องในแห่งห้องสันดาน บ่ปอนั้นนักโสด แม่งัวลวดต้องใหญ่ ตะลงกัปปะได้ประมาณ 10 เดือนปานนา ขวบไขว่ก็ผาสุดได้ลูกเต้างามบ่เศร้าเป๋นจาย รูปคิงผายองอาจพรรณพิราชเหลือหลาย มันจึงหมายขอดไว้ว่าลูกกูนี้เกิดมา เป๋นมนุษย์สาคนดีเหย เหตุว่าวิบากมีปางหลังมา ตันยังจาตินี้บ่อาจลี้ไปไหน อันลูกแก่นไท้บุญมีเตี้ยง เป๋นลูกฤๅษีบุญใหญ่ ควรเลี้ยงไว้อย่าจ๊า เอาลูกหล้ารอมแปง เอาไปแฝงฝากไว้หื้อหน่อไท้ฤๅษี อ้าว นางงัว มีจื้อว่าอุสุภราช ตั๋วงามอาจขาวใส มันอาศัยอยู่จิ่มข้างนอกถ้ำกว้างของฤๅษี เหตุว่าวิบากมีมาแต่ก่อน มาไล่ต้อนแม่งัว หื้อมาเมาฤๅษี สัตว์มาเมา มาเมาตุ๊เจ้าอีกอะเนาะ มาเมาฤๅษี กามตัณหาจักจ่องหื้อตกป่องไปลุน หลงกามกุลจ้าใจ๊ มันอาศัยบ่ขาด ซึ่งฤๅษีย้ายบาดไปหนักเบาไปตางใด มันก็ตวยฤๅษีไปอีกอะเนาะ อยู่ต่อมา แม่งัวมีต๊อง น่ะ มันไปมานได้อย่างใดเนาะ ฤๅษีก็บ่ใจ้ได้จับต้องได้หยัง อันนี้มันเป๋นไปได้นะ คนมีบุญนี่นะ มันจะเกิดเนี่ย ขนาดเอามือลูบต๊องบ่ได้ มันก็สามารถตรงกัปปะได้นะ มานได้เนาะ นี่ เหตุว่าวิบากปางหลังมาตันยังจาตินี้ บ่อาจลี้ไปไหน กันลูกแก่นไท้บุญมี งัวก็เกิดออกมาเป๋นลูกป้อจายอ่ะ มันก็เลยเอาไปฝากไว้อยู่กับฤๅษีว่ะ เอาไปฝากไว้กับป้อมัน บ่ใจ้จะได้เปิ้นเป๋นฤๅษีอ่ะ ควรเลี้ยวไว้อย่าจ๊า เอาลูกหล้าลอมแปง เอาไปแฝงฝากไว้หื้อหน่อไท้ฤๅษี แม่งัวผีกึ๊ดแล้ว จึงปาเอาเจ้าหน่อแก้วกุมารจากสถานตี้อยู่เข้าไปสู่กุฏิเจ้าฤๅษีวิเศษ แล้วก็แจ้งจิตไขกำว่า ข้าแด่เจ้าขุนธรรมบุญกว้าง บำเพ็งสร้างสมปาน อันว่าเจ้ากุมารหน่อเน่างามบ่เศร้าบุญหนา ลูกของเฮาลาแก่นไท้ ลูกของเฮาอะ ลูกของเฮาสองลาแก่นไท้ ฤๅษีบ่ฮู้เรื่องหมู่ลาวสิหยัง ขอฝากไว้เลี้ยงดู จุ่งมูตูลูกน้อย ใจ๋ใฝ่ฮ้อยแปงปันเน่อ ว่าอย่างนั้น ใส่จื้อปันลูกเต้าเหีย เมื่อนั้นเจ้าทุกุละฤๅษีนะ กันแม่งัวผีมากล่าว ใจ๋ของฤๅษีก็ร้อนผ่าวตังตั๋ว มันก็ร้อนกั๋นเนาะ เออ บ่สามบ่เจ็ด มาว่าลูกเป๋นลูกข้า ถ้าหนังหัวยาวเยือก ใจ๋คว่ำเคือกเววน ต๋ามเนื้อต๋นเหื่อก็ย้อยนี่ ฤๅษีเหื่อแตกเลยนะ และกล่าวถ้อยกำจ๋าว่า ดูรางัวผีตั๋วกูนี้ฮักษา ว่างัวผีตั๋วกูนี้ฮักษาศีลภาวนาบ่ขาดนะ บ่ประมาทวางตำ มึงมาไขกำอิ้งอ้อย ว่าจายน้อยกุมารเนี่ยเกิดดงดานป่าเส้าเป๋นลูกเต้าของกูได้จาใด มึงกึ๊ดดู แต๊ไส้กูบ่เกยไปสมสู่กับมึงสักเตื้อ สัตว์ใดอยู่ลุ่มฟ้า กูก็ตั้งหน้าจ๋ำศีล เป๋นอาจิณค่ำเจ๊า หลายขวบเข้าวัสสา ดูกะลางัวผี กำบ่ดีกล้าหยาบ บ่ว่ากุณและโต้ษจักร้ายโหดสันใด จุ่งได้ไว้แก่มึง เสี้ยงจุอัน ว่าแด่เต๊อะ ว่าอั้น ฤๅษีว่า โอ้ มึงมาว่าหยังหยังอั้น อี่หนอ กูจ๋ำศีลภาวนาตึงวัน กูก็บ่เกยไปหามึง แล้วฤๅษีวิเศษจบเจี้ยงเปตตังสาม ก็ไขกำงามบ่เศร้าว่า ดูราเจ้างัว เออ ต๋อนนี้อู้ดีแล้วเฮ้ย ว่าดูราเจ้างัวอุสุภราช ขนสะอาดผิวใส ต้านมาไขกล่าวอู้ หื้อเฮาฮู้เรื่องถ้อย ว่าเจ้าหน่อน้อยบุญหนา เกิดออกมาแล้วไส้บ่มีป้อไท้สายต๋า จักเอามาฝากไว้ เฮานี่ไส้ยินดี อี่หนอ บ่ละประเพณีแต่เก๊า อันสัปปุริสะเจ้าตังหลาย ได้กฎหมายแต่ก่อนบ่หื้อผ่อนสูญไป แล้วเจ้าศีลใสบ่เศร้า ใส่จื้อปันเจ้ากุมาร ต๋ามโบราณแต่ไท้มีจื้อไว้ว่า อุสุภราชกุมารว่าอั้น ก็มีหั้นแลนา เมื่อนั้นแม่งัวอสุภราชตั๋วองอาจเจียงคาน ส่งเจ้ากุมารลูกแก้วได้อยู่แล้วกับฤๅษี มันใจ๋ดีจื้นยาวจิ่งปากกล่าวจ๋าไข ว่าข้าแด่เจ้าศีลใสบุญมาก ข้านี้หากเกิดได้เป๋นสัตว์โลกใต้สงสาร ส่วนกุมารน้อยนาถเป๋นเจื้อจาติมนุษย์สา ก็ขอคุณนาลูกเต้า ได้อยู่เฝ้าฮักษาอุปถาก ลุมลาอยู่ใก้เป๋นลูกไท้บุญธรรมแด่เต๊อะ แม่งัวก็เลยมอบลูก หื้อกับฤๅษีว่าหื้อเป๋นลูกบุญธรรม ว่าอย่างนั้น แล้วก็แม่งัวอุสุภราชก็ก้อยย้ายบาทไปหา ยังบุตราหน่อเน่าจ๋าตะเล่านานาว่า ดูราลูกแม่ นับตั้งแต่นี้ไปเจ้าลูกไท้สายต๋า อยู่ฮักษาจิ่มเฝ้า กับป้อเจ้าฤๅษี กระตำดีก็อย่าได้ขาด อย่าได้ประมาท คืนวันแล้วก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนา วิเศษจ๋าฮ้องเหตุสุรินทกุมาร เป๋นจาดกเก่าแก่ นำมาแผ่กั๋นฟัง ผูกนี้ยังบ่แจ้ง ก้อยฟังแท่ง ปายลูนผูกตี้เสร็จต่อไปแถมวันผัดหน้า ก่อนแด่เต๊อะ ก็บังคมสมเร็จเสด็จเสร็จแล้วเต้านี้ก่อนแล อ้าว จบแล้ว กำพร้าสุรินทกุมารผูกตี้หก ต๋อนตี้แม่งัวเอาลูกไปฝากไว้กับฤๅษีเนาะ จ๋ำไว้หื้อดีๆ ผูกตี้เจ็ดเฮาก็จะว่ากั๋นไปในวันผัดหน้าปุ้น อ่ะ ก็ขอขอบใจ๋อนุโมทนากับญาติโยมตังหลาย ตี้ได้ติดต๋ามฮับฟังมาโดยตลอด ถ้าเสียงมันบ่ม่วนบ่ดีอย่างใด ก็ขออภัยมา ณ ตี้นี้ตวย อ้อ ฮับปอนเหียก่อน ฟังธรรมก็ต้องได้ฮับปอนเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ได้สา เอ้า ในชั่วโมงสุดท้ายนี่ หรือเหลืออยู่สัก 20 นาทีก็หาเนาะ จะได้เปิดโอกาสหื้อแก่ญาติโยมตังหลาย ตี้ฮับฟังรายก๋านประทีปธรรมในคืนวันนี้ หื้อโยมได้โทรทักทายมา แจ้งผลก๋านฮับฟัง ว่าอยู่ตี้ไหน แห่งหนต๋ำบลใด ฟังแล้วเป๋นจาใด เข้าใจ๋บ่เข้าใจ๋ มีปัญหาอะหยังอันใด โทรมาเน่อ ญาติโยมตังหลาย ใผจะเป๋นสายแรก ก็โทรมาได้ เปิดโอกาสแล้วในขณะนี้ มาแล้ว สายตี้นึ่ง มาแล้ว สายตี้นึ่งมาแล้ว เจริญปอน ครับ กราบนมัสก๋านครับ อ๋อ ป้ออ้าย ป้ออ้ายนี่ ครับ นึ่งแหน่ไว้เนาะ ครับ เออ ใผจุ่มกั๋น เออ ดีๆ ครับ เนาะ ครับ ตุ๊ลุงครับ เอาประชาสัมพันธ์นิดนึ่งครับ อะหยัง คือวันตี้ 21 เถิง 24 กุมภานี่ บ้านผมมีปอยหลวงครับ อ๋อ 21 เถิง 24 ครับผม กุมภาพันธ์ ครับ ปอยหลวง จะฉลอง ฉลอง จะฉลองวัดตักชเวดากองจำลอง แล้วก็เสนาสนะ แล้วก็ อ๋อ วัดดอนจันทน์ วัดดอนจันทน์ ครับผม เออ ครับผม เปิ้นนิมนต์แล้วเหรอเนาะ เออ ครับ อ้าว ญาติโยมตังหลายไปแอ่วเน่อ ครับ งานฉลอง ครับ พระธาตุชเวดากองจำลองด้วยนะ เออ ต่อไป ครับ เฮาบ่ต้องไปดูไปผ่อตี้พม่าละ ผ่อตี้ ครับ อันดอนจันทน์ วัดดอนจันทน์นี่เนาะ ครับ จะมีนวดก๋านกุศลเลยนะครับเนี่ย เออ มีก๋านกุศลหลายอย่างเนาะ นวดก๋านกุศลครับ ฮะ นวดก๋านกุศลด้วยครับ นวดก๋านกุศล ครับผม พอดีผมเป๋นคนต๋าบ่หันนะครับ ตุ๊ลุงครับ อ๋อ ครับ อย่างใดก็ฝากเจิญแม่ลาพรไปด้วยนะครับเน่อ เออ เพราะบ่เกยผ่านแต่กำเตื้อนะครับ อันกะ คือมองบ่หันตังนอกกะ บ่หันสักหน่อยครับ โอ้ วัน เมื่อใหญ่นี่ก็ตั้งแต่น้อยละ ตั้งแต่น้อยแล้วครับ โอ้ ตั้งแต่น้อยอีกเนาะ เออ แต่ ครับ เออ มันไฟต๋ามันดับไปแล้วเนาะ ปรับแปลง ครับ แป๋งหยังบ่ได้แล้ว ตั้งแต่กำเนิดนะครับ เออ บ่เป๋นหยัง ต๋านอกบ่ดี แต่ต๋าในดี ดีแล้ว ครับ เออ ต๋าในแจ้งนี่เนาะ ฟังเทศน์ ครับ ฟังธรรมนี่ ทำบุญสุนทานนี่เนาะ แม่เนาะ เออ ครับ ดีๆ ครับผม ครับ อนุโมทนาสาธุเนาะ ครับ กราบนมัสการครับ ผมฟังแต่หมอกนะครับเนี่ย ครับ กราบนมัสการครับ เอาละ ตี้วัดดอนจั่นเปิ้นจะมีงานก๋านฉลอง ใผใค่ไปแอ่วก็ไปเน่อ ไปทำบุญสุนทานเนาะ สายตี้สองมาแล้ว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สีทอน หายไปเมินแล้ว พักตี้แล้วโทรหาตุ๊ลุงมันสายมันบ่ติด มันหลุด น่ากะ ถ้าแล้วว่า เอ๊ะ แม่สีทอนหายไปไหนเนาะ โทรแต่มันบ่ติด มันหลุด มันหลุดเนาะ มัน ตุ๊ลุงนักเนาะ มันหนาแน่น เจ้า วันนี้ชัดเจนดีนะตุ๊ลุง ชัดเจนดีเนาะ เจ้า พระบาทอุดมเจ้า ดีแล้ว ดีแล้ว อนุโมทนาสาธุ แม่สีทอน ชัยปราการ เจริญปอน อยู่ดีมีสุข อ้าว สายต่อมา ว่าจังใด เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่ นี่คำนวณ บ้านดินดำ ตำบลเกษร อำเภอเมืองปาน นะเจ้า อ๋อ แม่คำนวณ เจ้า ฟังชัดเจนดีก่อ เจ้า ชัดเจนดี ฟังของคลื่น ธรรมะกะชัดเจนดีเจ้า ธรรมะบรรยายกะม่วนดี ธรรมะเตสน์กะม่วนดีเจ้า ฟังคลื่นไหน ฟังอัน นี่เกษรนี่อัน 106.0 นะเจ้า อ๋อ ของดารุณีเจ้า ของดารุณีเนาะ ของโยมดารุณีเนาะ เจ้า ดีแล้วเนาะ เจ้า ของดารุณีเจ้า อนุโมทนาสาธุเน้อ แม่คำนวณ อยู่ดีมีสุข เจ้า สวัสดีปี๋ใหม่ เจ้า สาธุ สาธุ อ้าว สายต่อไปเนาะ สายมาแล้ว เจริญปอน ไหว้สาเจ้า เจริญปอน จากไหนจ๊ะ สวัสดีปี๋ใหม่ ฮะ สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่ จากไหน น้อย บ้านตาดโฮก ตำบลต้งผาย อำเภอเมืองลำปาง อ๋อ บ้านตาดโฮกเนาะ เฮาจั่งก๋ายไปหั้นนะ บ้านตาดโฮก ตาดโฮกอะ จ้ะ ไปลำปางอะ อันแรกผมโทรหาสักกำอะ อันใด ค่ะ เป๋นก๋ำลังใจ๋เน้อ แม่หยังก่อจื้ออะ แม่น้อย บ้านตาดโฮก ตำบลต้งผาย อำเภอเมืองลำปาง อ๋อ แม่น้อย บ้านตาดโฮกเนาะ โอ้ อำเภอเมืองลำปาง ฟังชัดเจนดีก่อแม่ คลื่นดารุณีเน้อ ฮะ คลื่นดารุณีเน้อ โอ้ คลื่นของคุณโยมดารุณีนะ ไปไก๋เนาะ แต่ ดีละ เจ้า ดีละ อนุโมทนาสาธุเน้อ เจ้า อยู่ดีมีสุข สวัสดีปี๋ใหม่ เจ้า โอ้ อันนี้อำเภอเมือง อยู่ลำปางอะ อยู่ลำปางพี่เนาะ สายต่อไปเนาะ เจ้า แม่กดออกก่อนเน้อ เดี๋ยวคนอื่นเข้ามา อ้าว ว่างแล้ว อ้าว มาแล้ว ว่างแล้ว อ้าว เจริญปอน กราบไหว้สาเจ้า แม่บัวคำ ท่าจ๊าง เวียงหนองล่องเจ้า อ๋อ แม่บัวคำ เวียงหนองล่อง ลำพูนเนาะแม่เนาะ ว่าจะได้ฟังชัดเจนก่อ ม่วนแต่มันเนี่ยเนาะ ฮะ ฟังชัดเจนดีก่อแหละ เจ้า ฟังชัดเจนดีเจ้า ดีละ ฟังตุ๊ลุงเล่านะกะม่วน บ่เครียดเนาะแม่เนาะ บ่เครียด ฟังแล้วม่วนเนาะ ม่วนใจ๋ ม่วนอกม่วนใจ๋เนาะ บ่เครียดนะ ดีละ อายุมั่นขวัญยืนเนาะ เจ้า ฟังแล้วก็อัน โอ้ คือ ฮะ ม่วนอกม่วนใจ๋ ฟังกั๋นนักกั๋นหลายอยู่ก้าเนาะแม่เนาะ เจ้า เจ้า บ่เป๋นยาปากนึ่งเนี่ยเน้อ แต่ ดีละ ดีละ อายุมัน เจ้า สุขังพลังเน้อ ฟังตุ๊ลุงเน้อ อยู่ดีมีสุข อ้าว สายต่อไปเนาะ อันนี้ โอ้ มาจากอำเภอเมือง อำเภอเมือง อยู่ไก๋ๆ เนาะ ตี้ไก๋ๆ มีอยู่ก่อจ๊ะ กาว่าโทรบ่ตันเปิ้น มันหนาแน่นกะ อ่ะ เจริญปอน กราบไหว้สาตุ๊ลุง เจ้า เออ สันธุระ อะหยังก็จื้ออะ แม่ศรีกุล เออ แม่ศรีกุล สันธุระ อะหยังเนี่ยเนาะ ได้โทรหากั๋นเมินแล้ว แต่ เออ จะใดวะน่ะ สวัสดีปี๋ใหม่นะ เออ สวัสดีปี๋ใหม่เช่นเดียวกั๋น เจ้า ขอหื้อเป๋นปี๋ตี้ดีนะ เออ ปี๋ร่ำรวยเนาะ มีแต่ความสุข ขอหื้อรวย สุข ภาพร่างก๋ายแข็งแรง เออ ขอหื้อรวยคุณงามความดีเนาะ รวยอย่างอื่นนี่บ่เอา ขอหื้อมีความสุขตลอดปี๋ตลอดไปนะ เออ สุขอะหยัง สุขก๋ายกาสุขใจ๋ สุขก๋าย ฮะ สุขก๋าย สุขใจ๋ตวย เออ สุขตึงสองเลยเนาะ เจ้า ถ้าสุขอย่างอื่นไปตุ๊กข์อย่างอื่นนี่บ่เอานะ บ่เอา สุขก๋าย สุขใจ๋ มีเงินมีทองตลอดปี๋ตลอดไปเลยนะ เออ นั่นกะ สาธุ สาธุ สมกับกำมักกำผาถนา อยู่ดีมีสุขเน่อ แม่ศรีกุล เจ้า อยู่ดีมีสุขตลอดปี๋ สวัสดีปี๋ใหม่ เจ้า แล้วได้มาวัดวันพบกะเจ้า เออ บ่ได้กะฮะ เออ อันนี้ดูเหมือนจะได้ไปอันบำเพ็ญบุญกุศลอยู่โลดตี้ลำปางนะ เออ ไปลำปาง นั่นน่ะ ตี้วัดวันพบนะกะ วัดของ เออ อย่างก็ ไป ท่านมหาสมชาติ ไปวัด วัดบุญญาวาส แต่เปิ้นตั้งศพหลวงปู่ไว้ตี้ มจร กะฮะ เจ้า อำเภอเกาะ เจ้า นั่น นั่น พบมันเจ้า เออ อำเภอเกาะคาอ่ะ อันนี้เฮาจะได้ไปอยู่แล้ว พวกเดือนมีนาพวกกะ เมินอยู่กะ โอ้ นั่นเมินอยู่ อันนี้วันตี้ 27 28 เนี่ย เออ นั่นถ้าจะบ่ได้ไปเตี้ย งานนักแม่ ท่านประธานมหาสมชาติปริมล เออ เนี่ย งานนัก อ่ะ เจริญสุข เจ้า เจริญ เจ้า ใส อยู่ดีมีสุขเน่อ เจ้า แม่เน่อ เออ เจ้า สาธุ สาธุ เจ้า สาธุ สาธุ ได้ยินเสียงก็ โอ้ ดีใจ๋ อันว่า ดีใจ๋ บ่เครียดกะ อยากสถานีไหนก็ได้ ฟังดารุณีนะเจ้า เออ ได้ เออ ดีละ ดีละ เนาะ เจ้า เออ อนุโมทนา เจ้า สาธุ สาธุ เออ เอา สายต่อไป สายต่อไปมาแล้ว สายต่อมา เจริญปอน ว่าได้หา ครับ ไหว้สาครับท่าน อ๋อ ป้อบุญธรรม ครับ ป้อบุญธรรม บ้านโป่งหนอง เวียงป่าเป้าครับ เออ ดีละ สวัสดีปี๋ใหม่เน่อ ป้อบุญธรรม ครับ สวัสดีปี๋ใหม่เช่นกั๋นครับ เออ อยู่ดีมีสุข ครับ อายุมั่นขวัญยืนตลอดปี๋เน่อ อยู่ดีมีสุข ครับ ไหว้สาครับ เจริญปอน มีข่าวตี้จะแจ้งหื้อแก่ญาติโยมหลายรับฟังรับทราบแหมว่า ปี๋นี้ตี้วัดห้างต่ำจะได้จัดงานวันเด็กเนาะ จัดวันเสาร์ตี้ 20 นะ วันเสาร์ตี้ 20 จัดตี้วัดเนี่ย ก็ญาติโยมคนไหนจะร่วม มีขนมนมเนย มีของอะหยังเอามาแบ่งมาปั๋น หื้อลูกหื้อหลาน ก็เอามาบริจาคได้เนาะ ตลอดเถิงน้ำ ตวยหยังตวยหมู่นี้เนาะ บัดเดี๋ยวนี้รถจักรยานมีแล้วสองคันละ ใผจะเป๋นเจ้าภาพแถมก็ได้เน่อ คันละ 1,500 ปี๋นี้ขึ้นหอ 3 ปี๋ตี้แล้ว 1,300 เดี๋ยวเป๋น 1,500 ก็บ่เป๋นหยังอี้เนาะ ก่ำลังมีญาติโยมเข้าร่วม อันนี้ก็เพียงแต่ประกาศหื้อรับทราบ หื้อฮู้เนาะ เจริญพรเน่อ เดี๋ยวรับโทรศัพท์นี่ก่อน เจริญปอน ไหว้สาหลวงป้อเจ้า เอาจากไหนฮะ โทรตะกี้เจ้า มันก็บ่ติดไง อ๋อ ติดบ่าเดี่ยวนี้อี้ เดี๋ยวติดดีแล้วเจ้า อ๋อ ดีแล้ว ฟังชัดเจนดีนะเจ้า ม่วนดีเนาะ ว่าธรรมเนาะ แม่นเนาะ เนาะ เออ ป้อว่าธรรมม่วนเน่อ อั้นกา เออ อยู่ไหน เจ้า อยู่ไหน แม่ส ลัดแจ้ซ้อนนะเจ้า อ๋อ แม่สลัดแจ้ซ้อนเนาะ เจ้า ฟังตางสถานีวิทยุของคุณโยมดารุณีนะเนาะ เจ้า ดีละ ดีละ อายุ วัณโณ สุขัง เจ้า พลังเนอะ สาธุนะเจ้า อยู่ดีมีสุข เจ้า ได้ยินหลายคืนแล้วเนาะ เออ เป๋นหยัง ต่อไปก็วันได้ฟังละ หายง่อมหายงานละ เจ้า เจ้า สาธุเจ้า สาธุ สวัสดีปีใหม่นะเจ้า สวัสดีปีใหม่ เจ็ดเดือนบ่เด้อ เออ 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 อายุ วัณโณ เจ้า สายต่อไปเนาะ เอาแบ่งกั๋น ขอบคุณเจ้า เจ้า สาธุเจ้า เอาสายต่อไป มีอยู่กล่าวหา ถ้ามีก็เข้ามาอยู่เรื่อยๆ เนาะ อยู่ตี้ไหน ตี้ใก้ตี้ไก๋ ตี้ใดตางใด อ้าว เจริญปอน ไหว้สาพระครูเจ้า ฟังอยู่เน่อ อ๋อ ฟังอยู่เนาะ จากไหนจ๊ะ เจ้า จากแม่เรือนแสนต๋อ วังเหนือเจ้า อ๋อ วังเหนือ แสนต๋อ แม่เรือนแสนต๋อเนาะ เจ้า ฟัง 94 เน่อ เออ 94 ฟัง 94 แม่ขจารย์เน่อ อ๋อ แม่ขจารย์เนาะ เปิ้นถ่ายทอดไปเนาะ ในเครือข่ายเดียวกั๋นเนี่ย เจ้า เออ ในเครือข่าย ธรรมกำม่วนดี เจ้า เข้าใจ๋ดี สวัสดีปี๋ใหม่ เจ้า อยู่ดีมีสุข เจ้า แม่ก็ก๋ำลังใจ๋เน่อ อายุ วัณโณ สุขัง พลัง เหมือนกั๋น เจ้า ทุกคน เจ้า เจ้า อ้าว สายต่อไป สายต่อมา มีกา จะได้ เข้ามาเนาะ รายก๋านประทีปธรรม วันพฤหัสบดี อ่ะ ยังเวลาแหมหน้อย ฮับได้แหมสายสองสายเนาะ อ่ะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ วัดห้างต่ำเจ้า แม่อุ๊ย แม่ ศรีเตี้ย ศิลาพร ศรีเตี้ย เออ บ้านโฮ่งละปูนเด้อ เออ แม่ โอ้โห แม่ศิลาพรเนาะ เจ้า เออ ติดต๋ามตุ๊ลุงต้องมาเข้ารายก๋านนั้นเด้อ เออ แต่ เออ ดีละ ชัดเจน ดีละ ดีเด้อ ขึ้น 98.75 วัดห้วยตองซอกนะตุ๊ลุง เออ ดีละ ขอบใจ๋ อนุโมทนา ขอบพระคุณ ประเดี๋ยวนี้ เนาะ ผูกตี้หกเนาะ ธรรมะเจ้า เออ ผูกตี้หกแล้วแม่ เจ้า วันพัดหน้าฝูงผูกเจ็ด ตุ๊ลุง ปี๋ใหม่ ปี๋ใหม่นี่นะ ขอหื้อตุ๊ลุงมีสุขภาพสมบูรณ์แข็งแรงเด้อเจ้าเด้อ เออ สาธุ สาธุ เช่นเดียวกั๋นเด้อ เจ้า เจ้า กราบไหว้สาเด้อตุ๊ลุง สาธุ เจริญปอน สาธุเจ้า เจริญปอน ขอหื้อมีสุขภาพร่างกายแข็งแรงเหมือนกั๋นเน้อ เจ้า เอาได้แถมหนึ่งสายเนาะ หนึ่งสาย หรือสองสาย หนึ่งสาย อ่ะ ใผจะเข้ามาเนาะ ตี้ไก๋ๆ มีก่อ ตี้บ่โทรกำเตื้อมีก่อ อ้าว มาแล้ว มาแล้ว อ่ะ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู เจริญปอน จากไหนจ้า จากอัน แม่สายพิณ กัลยา บ้านต้งซานเจ้า อ๋อ แม่สายพิณ กัลยา บ้านต้งซาน จังหวัดหยัง เจ้า ลำปางกา เจ้า ลำปางหนาเจ้า เออ ลำปางหนา เจ้า ฟังชัดเจนดีเน้อ ฟังคลื่น 106.0 เจ้า อ๋อ คลื่น 106.0 ฟังชัดเจนเนาะ เออ เจ้า ลวดสวัสดีปี๋ใหม่เน้อ สวัสดีปี๋ใหม่เช่นเดียวกั๋น สวัสดีปี๋ใหม่นี่ ปี๋ใหม่ขออวยชัย ให้มีสุขทุกข์ห่างหาย ขอให้หลวงพ่อมีสุขภาพดีทั้งกายทั้งใจ๋ ฟัง ขอหื้อเป๋นร่มโพธิ์ร่มไทรตลอดไปเน้อเจ้าเน้อ สาธุ สาธุ อนุโมทามิ เจ้า ขอบคุณเจ้าหลวงป้อเจ้า สาธุ เออ สาธุ สาธุ เออ ยอมรับ เจ้า เอาปอนดีงาม สาธุ อ้าว รายก๋านประทีปธรรม ประจ๋ำวันเสาร์ เออ วันเสาร์อะ วันพัด วันนี้ได้เสร็จ จบลงแล้วเนาะ ก็ขออำนวยอวยพรเน้อ หื้อแก่ญาติโยมตังหลาย ทุกคนทุกท่านตี้ฟังรายก๋านนี้ หื้อป๊นจากเคราะห์ภัย ภยันตรายตังปวง หื้อมีอายุมั่นขวัญยืน เหมือนกั๋นทุกผู้ทุกคน ขอสาธุอนุโมทนาทุกเจ้าของสถานีทุกสถานี ขอหื้อมีความสุขก๋ายสบายใจ๋ มีพละก๋ำลังวังชา มีสติปัญญา มีคุณงามความดี อยู่ตลอดไปทุกคนทุกท่านด้วยเทอญ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ข่าวสารเพื่อการประชาสัมพันธ์ พิธีออกเมรุพระราชทานเพลิงศพพระครูอุปถัมภ์ศาสนคุณ กำหนดการพิธี กำหนดงานพระราชทานเพลิงศพ จัดงานระหว่างวันที่ 15 ถึง 21 มกราคม พุทธศักราช 2567 ด้วยพระครูอุปถัมภ์ศาสนคุณ ผดุง นันทกะมหาเถระ อดีตเจ้าอาวาสวัดป่าแพ่ง ได้ละสังขารมรณภาพไปวันที่ 18 กุมภาพันธ์ พุทธศักราช 2566 คณะศิษยานุศิษย์ได้จัดพิธีบำเพ็ญกุศล แสดงความกตัญญูกตเวที ถวายเป็นอาจาริยบูชาน้อมรำลึกในวาระสุดท้าย และจัดพิธีบำเพ็ญกุศลออกเมรุพระราชทานเพลิงศพ ท่านที่จะร่วมทำบุญงานพระราชทานเพลิงศพหลวงปู่พระครูอุปถัมภ์ศาสนคุณ ท่านสามารถร่วมทำบุญออนไลน์ได้ที่เลขที่บัญชีโอนเงินร่วมบุญธนาคารกรุงไทยสาขาท่าแพ ชื่อบัญชีวัดป่าแพ่ง เลขที่บัญชี 5010209586 ธนาคารกสิกรไทยสาขาโลตัสคำเที่ยง ชื่อบัญชีวัดป่าแพ่ง เลขที่บัญชี 0798916661 ติดต่อโดยตรงที่พระมหาประเสริฐ พัทธจาโร 084-616-1734 ด็อกเตอร์กรภพ ศรีสัน 098-783-9516 กำหนดการวันอาทิตย์ที่ 21 มกราคม พุทธศักราช 2567 เป็นวันพิธีพระราชทานเพลิงศพ ช่วงเช้าวันอาทิตย์ที่ 21 มกราคม 8 นาฬิกา พระภิกษุสามเณร คณะศรัทธาสาธุชนพร้อมกัน ณ โรงเรียนเทศบาลวัดป่าแพ่ง 9 นาฬิกา 30 นาที พระสงฆ์ 20 รูป สวดอาทิตตปริยายสูตร มัคนายกโอกาสเวนตาน และสุมาครัวตาน ถวายไทยธรรม รับพรแผ่เมตตาวันทาน้อย 11 นาฬิกา ถวายภัตตาหารเพล ณ หอประชุมอาคารคุณธรรม 47 โรงเรียนเทศบาลวัดป่าแพ่ง 13 นาฬิกา จุดธูปเทียนบูชาพระรัตนตรัย นำกล่าวคำบูชาพระรัตนตรัย พระสงฆ์ 90 รูป สวดมาติกาบังสุกุล พิธีทอดผ้าบังสุกุลจำนวน 100 ไตร พิธีพระราชทานเพลิงศพเวลา 14 นาฬิกา 45 นาที ข้าราชการแต่งกายชุดปกติขาวและญาติพี่น้อง พระครูอุปถัมภ์ศาสนคุณตั้งแถวรับกล่องเพลิงพระราชทาน เจ้าหน้าที่ตั้งแต่งกล่องเพลิงพระราชทานในที่อันเหมาะสม พันเอกพิเศษสุนทร มานวะ อ่านหมายรับสั่ง อ่านสำนึกในพระมหากรุณาธิคุณ นางวิธิมา กัญญายน อ่านประวัติพระครูอุปถัมภ์ศาสนคุณ ประธานในพิธีทอดผ้าไตร ประธานสงฆ์ ประธานในพิธีวางดอกไม้จันทน์ พระสงฆ์วางดอกไม้จันทน์ ผู้มีเกียรติระดับสูง ข้าราชการแต่งกายชุดปกติขาว ชุดเครื่องแบบต้นสังกัด คณะศรัทธาสาธุชนวางดอกไม้จันทน์ตามลำดับ เป็นเสร็จพิธี ก็เป็นข่าวสารเพื่อการประชาสัมพันธ์ ในกำหนดการออกเมรุพระราชทานเพลิงศพพระครูอุปถัมภ์ศาสนคุณ ผดุงนันทกมหาเถระ อายุ 93 ปี พรรษา 72 อดีตเจ้าอาวาสวัดป่าแพ่ง คณะสงฆ์ คณะศิษยานุศิษย์ คณะศรัทธาผู้มีความเคารพนับถือร่วมงานนี้โดยพร้อมเพรียงกัน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อโศกัง วิระชัง เขมัง เอตมังคะละมุตตะมันติ ณ โอกาสบัดนี้จะได้แสดงพระธรรมเทศนาในเรื่องมงคลชีวิต กัณฑ์ตี้ 18 สืบต่อไป ท่านสาธุชนผู้ใจบุญทั้งหลาย วันนี้เป็นวันอาทิตย์ ทางสถานีวิทยุยานเกราะของท่านเจ้าคุณกิตติวุฒโธในรายการนี้ ได้ดำเนินงานมาหลายปี๋แล้ว อาตมาภาพก็ได้ให้ธรรมะเป็นทานสืบต่อมาเรื่อยๆ ตั้งแต่พระมหาเยื้อน อัฏฐเวทียังอยู่ บัดนี้ก็เป็นโอกาสที่จะได้สดับรับฟังธรรมะเกี่ยวกับเรื่องมงคลชีวิต มงคลชีวิตนี่ได้ว่าติดต่อกันมานานพอสมควรแล้ว แต่ก็ยังไม่จบ ก็จวนจะขึ้นปี๋ใหม่ ก็อาจจะจบพอดี คำว่ามงคลเป็นศัพท์ภาษาบาลี มังคละ ทีนี้ไอ้มงคลนี้ตามรูปศัพท์ท่านมีความหมายได้หลายอย่าง หรือเอาความง่ายๆ แปล มงคลนี่แปลว่าถึงพร้อมโดยลักษณะแห่งบุญ ท่านมีรูปวิเคราะห์วางไว้ว่า มังคติ ธัญญันติ มังคะลัง ชื่อว่ามงคลก็เพราะอัตว่าถึงซึ่งธัญญะ คำว่าธัญญะในที่นี้ก็ได้แก่ลักษณะแห่งบุญ คำว่าลักษณะแห่งบุญในที่นี้มีอยู่สามอย่าง โดยย่อๆ สิริ สิริ คือมิ่งขวัญ บุญนะ คือการชำระ ปัญญา นี้ก็เรียกว่าลักษณะแห่งบุญ บุญก็เป็นลักษณะแห่งบุญอีกทีหนึ่ง คำว่าสิริ เป็นภาษาบาลี ได้แก่ศรี ศรีได้แก่ความเจริญรุ่งเรืองด้วยสมบัติทั้งปวง ดังหลักฐานว่า สิริโภคานะมาสโย ศรีคือมิ่งขวัญเป็นที่มานอนแห่งโภคทรัพย์ทั้งหลาย หมายความว่าถ้าบุคคลใดมีสิริหรือมีศรีแล้ว บุคคลนั้นย่อมเจริญ งาม มีบุญ มีรัศมี รุ่งเรือง สวัสดี มีสมบัติดุจเทวดา ยศทั้งหลายก็หลั่งไหลมา และที่หลั่งไหลมานั้นก็ล้วนมีสมบัติดุจเทวดา ยศทั้งหลายก็หลั่งไหลมา และที่หลั่งไหลมานั้นก็ล้วนแต่ดีๆ ทั้งนั้น เช่นมีบริวารดี มีสมบัติมาก มีคนเคารพนับถือมาก มีชื่อเสียงฟุ้งขจรไปในทิศทั้งหลาย ได้เป็นประมุขประธาน เป็นใหญ่ เป็นผู้นำหมู่นำคณะ เป็นต้น นี่ท่านเรียกว่าศรี ส่วนคำว่าบุญก็ได้แก่ทานศีลภาวนา บุญในที่นี้ได้แก่ผู้ดำเนินชีวิตไปในทางที่เป็นประโยชน์ โสตถิผลแก่ตนและคนอื่น ดำเนินชีวิตไปในทางที่เป็นบุญ เป็นกุศล หลีกเว้นอกุศลเสีย ห่างไกลจากความชั่ว คือชำระกายวาจาใจให้สะอาด โดยองค์ธรรมก็ได้แก่ ดำรงตนอยู่ในบุญกิริยาวัตถุสาม บุญกิริยาวัตถุ 10 นั่นเอง นั่นแหละแปลว่าชำระกายวาจาใจให้สะอาด นี่ก็เป็นลักษณะของบุญ แปลว่าชำระ นี่คือสีเหมือนกัน หรือคือธัญญะเหมือนกัน ตามปกติก็แปลว่าข้าวเปลือก แต่ในที่นี้ท่านแปลว่าลักษณะแห่งบุญ นี่ก็เป็นมงคลทั้งนั้น สาม ปัญญา ได้แก่เป็นผู้ประกอบด้วยความรู้ในการแสวงหาประโยชน์โลกนี้ แสวงหาประโยชน์โลกหน้า แสวงหาประโยชน์อย่างยิ่งคือพระนิพพาน อันนี้เรียกว่าเป็นมงคล อันมงคลท่านจึงแปลว่าลักษณะของบุญ ลักษณะของสี ลักษณะของปัญญา อันนี้คือความหมายของคำว่ามงคล ซึ่งแปลว่า ธัญญะ ธัญญะก็คือลักษณะของคนดี ลักษณะของคนมีศีลมีธรรม ลักษณะของคนมีบุญ ซึ่งจำแนกแยกออกเป็นสาม สิริหรือสี ดังที่กล่าวมาแล้ว แล้วก็การชำระกายวาจาใจให้สะอาด ซึ่งได้แก่บุญ และก็ปัญญา ปัญญาในที่นี้หมายผู้ที่รู้ประโยชน์ทั้งสาม ประโยชน์โลกนี้ ประโยชน์โลกหน้า และประโยชน์อย่างยิ่ง และดำเนินชีวิตไปในประโยชน์ที่ตนรู้ นี่คือความหมายของคำว่ามงคลข้อแรก ประโยชน์โลกนี้คืออะไร หนึ่ง มีอาหารอุดมสมบูรณ์ ไม่อดไม่อยาก ไม่ทุกข์ไม่ยาก ก็เป็นประโยชน์โลกนี้ สอง มีเครื่องนุ่งห่ม ฤดูร้อนก็มีพัดลม มีแอร์ ฤดูหนาวก็มีเสื้อกันหนาว มีผ้าห่ม ฤดูปกติก็มีเครื่องแต่งเนื้อแต่งตั๋วสบายๆ ตามสมควรแก่ฤดูกาล อันนี้ก็เรียกว่าเครื่องนุ่งเครื่องห่ม มีพอใช้พอสอย สาม ที่อยู่ที่อาศัย ท่านเรียกว่าเสนาสนะ หมายถึงถ้าเป็นพระเณรกุฏิวิหาร ถ้าเป็นญาติโยมก็บ้านช่องเรือนชานที่เราอยู่อาศัย นั่นเรียกว่าเสนาสนะ หมายถึงที่อยู่อาศัย กันลมกันแดดหลับนอน แล้วยาแก้ไข้ สมมติเป็นหวัดก็ต้องพึ่งยา เป็นโรคอะไรต่างๆ ก็ต้องมียา แล้วก็ต้องมีเงินมีทอง มีแพทย์มีหมอ เมื่อมีปัจจัยสี่อย่างนี้สมบูรณ์บริบูรณ์ ถึงจะไม่ 100% แต่ก็ขนาดกลางขนาดต้นก็ยังดีอยู่ ชื่อว่าประโยชน์โลกนี้สำเร็จได้ก็เพราะขยันหา ขยันเก็บรักษาด้วย รู้จักคบคนดี คบใจดีด้วย รู้จักประหยัดด้วย หมายความว่าขยันหา เราจะมีเงินมีทองมีข้าวมีของต้องขยันหา ถ้าขี้เกียจก็อดอยากยากแค้น แล้วเมื่อขยันหาต้องขยันเก็บรักษา ไม่ให้สุรุ่ยสุร่ายเกินขอบเขต ถ้าคนไม่รู้จักเก็บรักษา ได้มาเท่าไรก็จ่าย ฟุ่มเฟือย ดื่มเหล้าเมาสุรา เล่นการพนัน หมดทีละล้านก็มีบางคนน่ะ เล่นการพนัน อย่างนี้เรียกว่า ไม่มีความระมัดระวัง หรือไม่รู้จักเก็บรักษา ประมาทเกินไป แทนที่จะสร้างสิ่งที่เป็นประโยชน์ให้แก่ตัวและแก่ส่วนรวม ก็เอาไปเล่นการพนัน เล่นโบกเล่นไพ่ เสียเป็นล้านล้านก็มี อันนี้คือตกอยู่ในห้วงของความประมาท ขาดสติเกินไป เพราะการพนันนี้พระพุทธเจ้าตรัสไปแล้ว เป็นของไม่ดี เป็นอบายมุข เป็นปากแห่งความเสื่อม เราผู้เป็นชาวพุทธก็ควรจะงด ควรจะเว้น มีเงินเป็นจำนวนล้านก็ควรจะไปสร้างโรงเรียน โรงพยาบาล หรือให้แก่สร้างสาธารณประโยชน์ ให้เป็นประโยชน์แก่ชาวโลก อย่างน้อยก็ส่งเสริมให้การศึกษาแก่ลูกแก่หลาน ให้ทุน สอบชิงทุนให้ไปเรียน เป็นแพทย์เป็นหมอมาทำประโยชน์แก่ประเทศชาติบ้านเมือง ก็จะเป็นประโยชน์ดี ดังนั้นการดำเนินชีวิตของคนในโลก พระพุทธเจ้าจึงตรัสประโยชน์ ชี้ประโยชน์ บอกประโยชน์ บ่งประโยชน์ไว้สาม นั่นเป็นลักษณะของคนมีปัญญา ปัญญาท่านเรียกว่าบัณฑิต บัณฑิตก็ผู้ดำเนินชีวิตไปในประโยชน์ทั้งสาม ประโยชน์โลกนี้ดังที่กล่าวมาแล้ว ต้องขยันหา เมื่อขยันหาแล้วต้องขยันเก็บรักษา ไม่ใช่จ่ายสุรุ่ยสุร่าย ถ้าได้ง่ายก็ใช้ง่าย ไม่ใช่อย่างนั้น ถ้ามันเหลือใช้เหลือสอยแก่ตัวเองครอบครัวแล้ว ก็ถึงลูกถึงหลาน เสร็จแล้วก็บ้านเมือง ประเทศชาติของเราเอง นะ ตี้ไหนมันยังเดือดร้อน ก็ควรจะได้ช่วยกั๋นจัดช่วยกั๋นทำ อ้าว อันนี้เรียกว่า หนึ่งอาหาร สองเครื่องนุ่งห่ม สามที่อยู่ที่อาศัย สี่ยาแก้ไข้ นี่เป๋นตั๋วประโยชน์ คือตั๋วปัจจัย จะเกิดได้ขยันหา แล้วก็ขยันเก็บรักษา ไม่พอเท่านั้นไม่พอ ต้องคบคนดี ก๋านคบคนดีเรียกว่ากัลยาณมิตร ผู้ที่หวังดีต่อกั๋น มิตรที่ดีนั้นพระพุทธเจ้าก็ทรงแสดงลักษณะไว้ในพระไตรปิฎก มิตรที่ชวนไปเล่นก๋านพนัน ท่านเรียกว่ามิตรปฏิรูป ไม่ใช่มิตรดีหรอก ถ้ามิตรดีชวนกั๋นไปหาบุญหากุศล หาผลกำไรแห่งชีวิต อย่างนั้นเป๋นกัลยาณมิตร ให้คบแต่คนดี ถ้าไปคบคนชั่วก็พาตั๋วไปสู่อบายมุข ก็วิบัติไปต๋ามกั๋น ไม่ดีเลย ดังนั้น พระพุทธองค์จึงทรงสั่งสอนให้คบคนดี ท่านเรียกว่ากัลยาณมิตร ถ้าหากว่าเราไปคบมิตรไม่ดี ก็จะพาเราไปสู่อบายภูมิ หรืออาจจะพาเราเกิดความวิบัติต่างๆ นานา ท่านแสดงถึงว่ามิตรปฏิรูป คือคนเทียมมิตรเนี่ย เป๋นคนปอกลอก เป๋นคนดีแต่พูด เป๋นคนหัวประจบ ชักชวนในทางฉิบหาย คนสี่จำพวกนี้ไม่ใช่มิตร เป๋นแต่คนเทียมมิตร ไม่ควรคบ อันนี้พระไตรปิฎกทีฆนิกายปาฏิกวรรคเล่มตี้ 11 หน้า 199 นั้นพระองค์ยังแสดงลักษณะของคนจำพวกนี้ไว้ว่า คนปอกลอกนะมีลักษณะสี่ คิดเอาแต่ได้ฝ่ายเดียว เสียให้น้อย คิดเอาให้ได้มาก เมื่อมีภัยแก่ตัวจึงรับทำกิจของเพื่อน คบเพื่อนเพราะเห็นแก่ประโยชน์ของตัว อันนี้ก็เป๋นลักษณะของมิตรปอกลอก แล้วก็มิตรดีแต่พูด มีลักษณะสี่ เก็บเอาของล่วงแล้วมาปราศรัย อ้างเอาของที่ยังไม่มีมาปราศรัย สงเคราะห์ด้วยสิ่งหาประโยชน์มิได้ ออกปากพึ่งก็มิได้ อันนี้ไม่ใช่อาตมาว่าเอง พระพุทธเจ้าแสดงไว้ในพระไตรปิฎก มีที่ไปที่มา คนหัวประจบมีลักษณะสี่ จะทำชั่วก็คล้อยตาม จะทำดีก็คล้อยตาม ต่อหน้าว่าสรรเสริญ ลับหลังตั้งนินทา แหม ส่วนคนชักชวนในทางฉิบหายมีลักษณะสี่ ชักชวนดื่มน้ำเมา ในถ้ามิตรคนใดเพื่อนคนใดชวนไปดื่มน้ำเมา ก็ให้เข้าใจว่าเป็นมิตรปฏิรูป ไม่ใช่มิตรแท้ สอง ชักชวนเที่ยวกลางคืน สาม ชักชวนให้มัวเมาในการเล่น สี่ ชักชวนให้เล่นการพนัน นี่เป็นลักษณะของมิตรที่ไม่ดี ไม่ใช่กัลยาณมิตร คนอย่างนี้พระพุทธเจ้าห้ามคบ ถ้าคบแล้วเราจะเดือดร้อนภายหลัง ชักชวนเพื่อนไปดื่มน้ำเมา ลองดูที่ในทุกวันเนี้ย น้ำเมาเนี่ยแหละสำคัญที่สุด จะฆ่ากันตายทะเลาะกันก็เพราะเรื่องน้ำเมา ชักชวนกันเที่ยวกลางคืน อ้าว เที่ยวกลางคืนก็ไปเกิดทะเลาะวิวาทกันอีก อันเรื่องเหล่านี้เคยมีมาแล้ว แม้ในสมัยพระพุทธเจ้า ดูมันจะครั้งหนึ่งพวกเจ้าลิจฉวีนี่แหละ ไปเที่ยวกลางคืนกัน หันไปเที่ยวกลางคืนแต่งตัวสวย พระพุทธเจ้าชี้ให้พระสงฆ์ดู ตอนเช้าเห็น ออกไปก็กำไปเที่ยว ทีนี้แต่งตัวสวย พระองค์เคยถามว่า ภิกษุทั้งหลาย พวกเธอเคยเห็นเทวดาชั้นดาวดึงส์ไหม ไม่เคยเห็น พระพุทธเจ้าดูพวกนี้สิ นี่แต่งตัวสวยๆ อย่างนี้แหละ พระองค์ว่างั้น ประเดี๋ยวพอพระองค์บิณฑบาตกลับนั่น ตอนเช้านะ พากันไปเที่ยวก่อน นี่มันจะไม่ใช่กลางคืนนะ เที่ยวกลางวันหรอกเนี่ย ขนาดเที่ยวกลางวันก็ยังเดือดร้อน ทีนี้ก็พอพระพุทธเจ้าไปบิณฑบาต พอกลับมาเกิดฆ่ากันตีกันหัวร่างข้างแตกหามกันมาเลือดไหลเลย ดูสิ พระสงฆ์ว่า เออ เมื่อไปเหมือนเทวดามาเหมือนสัตว์นรกนะ ไปกราบคุณพระพุทธเจ้าเนี่ย พวกนี้ไปแต่งตัวสวย แต่กันกลับมาตีกันแย่งผู้หญิงกัน หัวร่างข้างแตก พระเลยบอก เวลาไปเหมือนกับเทวดา เวลามาเหมือนกับสัตว์นรก นี่เพราะอะไร ก็เพราะ